รบอกว่า เปลี่ยนเพลงอะไร ถ้าร้องแผลใหม่พี่ตุ๊กตาจะโอนตังค์มาให้นะคะ 1,000 บาท เออ จัดไปเลยแผลใหม่ นี่ จะเอาแผลเวอะหวะหรือแผลสดแผลเปื่อยบอกมาได้เลย ต่อลูก อาอายกรี๊ดดังสนั่นห้องเครื่อง ไลฟ์สดฮ้องเพลง มีแฟนๆ โอนมาลัยทะลุ 1,000 คะแนน สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารที่เกิดขึ้นกับศิลปินตัวน้อยอย่างน้องอาอายเสียงวิหค ลูกสาวของบอสนก พงศกร แห่งหมอลำดัง ท่านผู้ชม เหตุการณ์มันเกิดขึ้นได้จั่งใดวาติ ช่วงประมาณอาทิตย์สองอาทิตย์ที่ผ่านมานี่ อาอายเนาะ เริ่มเข้ามาฝึกซ้อม เริ่มฮ้องเพลงลูกทุ่งขึ้นมาหลายเติบ ในเมื่อสองฤดูกาลที่ผ่านมา อาอายก็จะซ้อมแต่หมอลอกหมอลำ เพลงที่มันจำเป็นที่จะเอาขึ้นฮ้องในบนเวทีในการแสดง บาดอายุก้าวเข้า 13 ปี และปิดฤดูกาลที่ 6 ไป ประมาณเดือนกว่าสิเข้า 2 เดือนนี่ อาอายกลับคืนมาเนาะ มาซ้อมเพลงลูกทุ่ง ท่านผู้ชมเอ้ย ซ้อมเพลงลูกทุ่ง และแต่ละเพลงนี่นะ ซาบซึ้งกินใจไพเราะเสนาะหู ผู้ได้ฟัง ผู้นั่นก็ออนซอนนำน้ำเสียงอาอายไปนำ น้องจะเฮ็ดแบบนี้ทุกคืนทุกคืนก่อนนอนอยู่แล้ว แต่ว่าช่วงสองคืนนี่พิเศษแน่ เป็นสองคืนที่ปฐมนิเทศ ปฐมนิเทศทั้งศิลปินเก่าและก็ศิลปินใหม่ มาศึกษาร่ำเฮียน มาเฮียนตอกเฮียนเต้น ผู้ใดเป็นนักฮ้อง ผู้ใดเป็นศิลปิน ก็ถืกเอาบทลำเรื่อง บทละคร ไปมอบให้กันฝึกซ้อมเอาไว้เด้ ท่านผู้ชมเอ้ย มันต้องเป็นแบบนี้ทุกปีทุกปีแล้ว แล้วอาอายก็เลยว่าเข้าไปอยู่ในห้องเครื่อง ไปอยู่ในห้องเครื่องหั้นนะ ห้องเครื่องบ่แม่นเครื่องเสียงเด้ ห้องเครื่องก็คือแผนกที่เขาเจ้าผลิตชุด ผลิตเครื่องนุ่งนี่นะ เนาะ ผลิตเครื่องหมอลำให้กับแดนซอกแดนเซอร์ ใส่งามๆ มีหัว มีขนนก มีปีกนก ปีกนกก็ว่ากันไป อาอายมักไปอยู่แผนกนี่ เพราะมีคนฮักคนแพงกันหลายอยู่ในหั้น ไปตั้งกล้อง ไลฟ์สดฮ้องเพลง มาร์กหน้าใส่สีขาวเปิ้นเวิ้นอยู่เนาะ ฮ้องไป บัดนี้ฮ้องไปฮ้องมา มีคอมเมนต์คอมเมนต์หนึ่งเด้งขึ้นมา ขอเพลง คันว่าฮ้องเพลงนี้ได้ จะมอบให้เป็นมาลัยน้ำใจ 1,000 คะแนน อาอายก็จัดให้เต็มที่ ห้องเครื่องก็ลุกขึ้นมาสองคนมาเป็นแดนเซอร์ จับขนนก จับหวีมาเป็นหวีขนนกนะ มาเต้นจนจบเพลง เพลงนี้ม่วน อาอายฮ้องละม่วนอีหลีเนาะ เต้นจนจบเพลง มาเบิ่งคอมเมนต์ มาเบิ่งรายชื่อ อ้าว ผู้ที่ว่าสิโอนมาลัยให้หายไปแล้วบัดเนี่ย อาอายก็คิดว่าหมดหวังแล้วแหละ แดนเซอร์ก็หมดหวังแล้วล่ะ คิดว่าเพิ่นเว้าหยอกกันลิ้น แต่ว่าบ่เป็นหยัง ด้วยความมักฮ้องเพลง ด้วยความเป็นนักฮ้องของอาอาย การที่ฮ้องเพลงนี้ออกมานี่ ถึงว่าได้มาลงมาลัย หรือบ่ได้ เพิ่นก็บ่เครียดบ่ขม เพราะว่าเพิ่นเป็นนักฮ้อง เพิ่นมักสร้างสรรค์ผลงานเพลงให้กับบรรดาแฟนๆ ได้ฟังได้ชมอยู่แล้วนะ อาอายก็บ่ได้สนใจเด้ แต่บ่คาดคิดบ่คาดฝัน รายชื่อ FC แฟนคลับที่เข้ามาเบิ่งไลฟ์สดหายไป รายชื่อนั่นหั้นน่ะ เพิ่นหายไป เพิ่นเข้าแอปธนาคาร เพื่อกำลังกะเกียมโอนมาลัยมาให้อาอาย ถ้าจักคราวหนึ่งแหละ อาอายจนกำลังสิเปิดฮ้องเพลงใหม่ไปแล้ว มาเห็นคอมเมนต์เด้งขึ้นมา น่าจะเป็นหลักฐานการโอนมาลัย ขออภัย เป็นหลักฐานการโอนมาลัย เด้งขึ้นมา อาอายเบิ่งปุ๊บ อ้าปาก เฮ้อ ว่าซั่น แดนเซอร์ทั้งสองคนอยู่ทั้งห้องเครื่อง ก้มหน้าไปเบิ่ง พากันฮ้องกรี๊ดกราด เต็มแผนกห้องเครื่อง ท่านผู้ชมเอ้ย โอ้โห เห็นบ่ล่ะ ความพยายามอยู่บ่อนใด ความสำเร็จอยู่บ่อนหั้น และต่อนี้ไปการไลฟ์สดของอาอายกะสิมีพ่อๆ แม่ๆ เข้ามาซัพพอร์ต เงินกินน้ำกินใน เงินมาลงมาลัยแบบนี้ตลอด ก็ขอให้เป็นแบบนี้ทุกคืนทุกคืนในการไลฟ์สดฮ้องเพลงของอาอายก็แล้วกันเด้อ รายละเอียดจะเป็นแนวใดให้ทุกคนไปชมคลิปนี้นำกัน วินาทีอาอายฮ้องคับห้องเครื่อง ไปชมเลย ใครบอกว่า เปลี่ยนเพลงอะไร ถ้าร้องแผลใหม่พี่ตุ๊กตาจะโอนตังค์มาให้นะคะ 1,000 บาท เออ จัดไปเลยแผลใหม่ นี่ จะเอาแผลเวอะหวะหรือแผลสดแผลเปื่อยบอกมาได้เลย ต่อลูก เอาพี่ตุ๊กตาเสียไป จบแล้ว เอา เสร็จละ เสียไป ตังค์โอนตังค์อยู่หรือเปล่า ตุ๊กตาโอนตังค์ต่อ โอ้ย ได้เสื้อเมื่อยเดี๋ยวได้นี่ เอาพ่อเต้นซ้ำนี่ก็หายใจ โอ้ เมื่อยอีหลี เมื่อยอีหลี เมื่อยอีหลีได้นี่ เต้นนิดหน่อยนึงก็เมื่อย เอาพี่ตุ๊กตาเสียอีหลี 200 อะ ไปอีหลีได้นี่ 200 แล้ว ไปไสนอกไหน คือบ่อยู่ในไลฟ์สด ไปไหนวะ ตอนนี้เราให้ลองฝึกเสียงไปเลย วอร์มเสียงไปเลย ขอบคุณค่ะ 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 โอ้แล้ว เย้ โอนใส่ล่ะ ของที่มึงตัว ใส่ล่ะ ของคนมี นะ เอฟซี แฟนคลับ แฟนๆ ทั้งฝั่งลาวฝั่งไทย ผู้ที่เป็นพ่อฮักแม่ฮักของน้องอ๊ะอาย ผู้ใดเห็นการไลฟ์สดฮ้องเพลงของอ๊ะอายมื้อวานนี่แน่ ข้อยพยายามเข้าไปสอดส่องเบิ่งแล้ว แต่ว่าข้อยก็บ่เห็นว่าอ๊ะอายใช้เพจผู้ใดที่มาไลฟ์สดมื้อวานนี่นะ ก็คิดว่าเป็นแอปดำของอ๊ะอายดอก เข้าไปสอดส่องเบิ่งก็บ่เห็นได้อยู่ในแอปดำก็ได้ บ่เห็น ในแอปฟ้า บ้านฟ้าของอ๊ะอายก็บ่เห็นเนาะ น่าจะใช้ของพนักงานของแผนกห้องเครื่องนั่นแหละท่านผู้ชมเอ้ย อันนี้ก็คือว่าเป็นมิติใหม่ บ่ฮู้ว่าแต่ละค่ำคืนการไลฟ์สดของอ๊ะอายนี่ก็มีมาลงมาไลฟ์แบบนี้บ่เนาะ คันถ้ากรณีว่าน้องไลฟ์สดแบบนี้ทุกคืนทุกคืนเนาะ ข้อยคิดว่าเอฟซี แฟนคลับก็คงจะมีหลายคนหลายท่านอยู่เฮ็ดแบบนี้ให้อ๊ะอายนะ โอนมาลงมาไลฟ์มาให้ ขอเพลง ฮ้องปุ๊บ คือแฟนคลับมื้อคืนนี่บ่ยุ่งบ่ยากเด้ บอกอ๊ะอายว่าขอเพลงนี้แน่ ฮ้องเพลงนี้ได้สิให้มาลัย ฮ้องปุ๊บ แล้วก็บ่ติบ่หยังเลย บ่มีคำคอมเมนต์อีหยังต่างๆ เลย วิพากษ์วิจารณ์เลยว่าฮ้องบ่ม่วน ฮ้องแนวนั้น บ่มีเลย อ๊ะอายฮ้องบ่ทันจบเทื่อ คนคนนั้นเข้าไปโอนมาลัยให้เรียบร้อยแล้ว อึ้งเลย อึ้งเลยเนาะ หลายคนก็คงจะฮู้แหละ เอฟซี แฟนคลับท่านนั้นชื่อว่าจั่งใดเนาะ แต่ว่าข้อยก็บ่สามารถไปซอกหารูปเพิ่นมาลง ก็อยากได้รูปเพิ่นมาลงหน้าปกอยู่ว่าเอฟซี แฟนคลับใจใหญ่ใจซัพพอร์ตมื้อคืนนี่น่ะ หน้าตาเพิ่นเป็นแนวใดเนาะ เอาไว้เทื่อหน้า คันกรณีว่าเพิ่นยังมาซัพพอร์ตอ๊ะอาย ก็สิพยายามไปสอดส่องเบิ่ง เพิ่นหน้าตาแนวใด คือสิผู้จบผู้งามเนาะ ใจดีใจงดงามขนาดนี้หั้นน่ะเนาะ เดี๋ยวในคลิปหน้าสิพยายามเด้อ เอ้า สำหรับคลิปนี้ก็ฝากฟังเอาไว้ส่ำนี้ก็แล้วกัน ผู้ละหนึ่งไลค์หนึ่งแชร์เนาะ ที่สำคัญฝากกดติดตามแน่ อย่ากดข้ามโฆษณา เอฟซี แฟนคลับผู้ใดท่านใด มีคำตำหนิติชม อยากส่งข่าวส่งข่าว หรืออยากส่งกำลังแฮงใจไปให้น้องอ๊ะอาย ช่วงนี้ก็กำลังฝึกฝนหนัก บ่ว่าจะเป็นการลดความอ้วน บ่ว่าจะเป็นการฝึกฝนนำศิลปินใหม่ศิลปินเก่า เพื่อที่เตรียมฤดูกาลที่ 7 ของวงเสียงวิหคนี่นะ ก็ถือว่าหนัก สามารถส่งไปได้ทางใต้คอมเมนต์และกำลังใจให้อ๊ะอาย สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน พ้อกันใหม่ในคลิปหน้า สบายดี